발명쓰레기월이라는 유튜브 채널이 있어요 거기에 쓰레기보이라는 가수가 안녕쓰레기? 그 노래를 저는 풀버전을 불렀어 아 저 말고 쓰레기보이씨가 풀버전을 불렀거든요? 근데 편집됐던데? 아 저랑은 상관없는 얘기이긴 하지만 너무 아쉬웠어 안녕쓰레기 안녕쓰레기 다시 쓸 수 있어 리사이클 쓰레기 안녕쓰레기 안녕쓰레기 모두 버리지마 쓸모있어 쓰레 쓰렐랠랭 다시 태어났죠 꿈만같아 쓰레기 걸 고마워 지금의 내 모습 아름다워 쓰렐랠랭 쓰렐랠랭 쓰레기 어어요 까지 베이더랭 쓰레기